চেয়ারম্যান হিসাবে কি হয়? মাইনষে তো গেছে গাইল দে বুলি হর। মূলত হতা অইলদে এক্কান আগে খেয়াল রাখিবেন, ইসলামর ভিত্তি ইয়ান ফাঁচকান জিনিসর উঅরে। বুনিয়াল ইসলামু আলা খামসিন। ফাঁচকান জিনিসর উঅরে ইসলামর ভিত্তি। এই ফাঁচকান কি? ফইল্লা নম্বরত অইলদে কলেমা। ফইল্লা নম্বরত কি? কলমা মানি ইমান। কলমা মানি? তারপরে নামাজ, রোজা, হজ, যাকাত। তইলে ইমান ইয়ান কলেমা। আর ইন অইলদে আমল। অবা, ইন কি? আমল। তে ইমান আর আমল দোনোয়ান দরকার। কেন? কলমা ফরিলাম। কলমা ফইজ্জি, যেত্তে মুখে ফইজ্জি, বিসমিল্লাহির রহমানির রহিম, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হদে আঁই যে মুখে এহন কলমা ফইজ্জি, হদে আঁই এহনো ফইজ্জন্ত অনরার দৃষ্টিতে ইমানদার অইলেও, হদে আঁই এহনো ফুরাফুরি ইমানদার ন। শরীয়তে হদ্দে ইবা যে ফুরাফুরি ইমানদার ন। ইবা জনগণর দৃষ্টিতে কলমা ফইজ্জে, বস বিশ্বাস আই গিয়ে দে ইবা ইমানদার। হদে ইমানর ডেফিনিশন তিনগান। এক্কান অইলদে জবানে কলমা ফরি ফেলান ফরিবো। ইয়ানরে হয়দে ইকরারু বিল লিসান। জবানে কলমা ফরি ফেলে দে, ইয়ানরে হয়দে আরবির মধ্যে ইকরারু বিল লিসান, অর্থাৎ আঁই জবানে স্বীকৃতি দিলাম দে মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ইবা আল্লাহর প্রেরিত রসুল। ইয়ান আঁই স্বীকৃতি দিই। হদে দ্রুত অনে ফুরাফুরি ইমানদার ন অবো। আরেক্কান বাকি আছে। হদে ইয়ান কি? হদে ইয়ান অইলদে যে মুহাম্মদর কলমা অনে ফইজ্জুন, এই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে আল্লায় পৃথিবীর জমিনত ফাটাইবার সমত হতিক্কিন আধ্যাত্মিক ক্ষমতা দিয়ে, হতিক্কিন নূর দিয়ে, হতিক্কিন এলমে গায়েব দিয়ে, হতিক্কিন শক্তি দিয়ে, গায়েবী শক্তি, মোজেজা, ইন বেগ্গিনরে বিশ্বাস গরিয়েরে কলবর মধ্যে জাগা দিলে, ইয়ানরে হয়দে তসদিক বিল জানান। কলবর মধ্যে আঁই জাগা দিলাম, তার মানে আঁই নবীরে বিশ্বাস গরিলাম। আঁই নবীরে কিল্লাম? এ হতান আজি গুরুত্বপূর্ণ হতা, বেগ্গুনে খেয়াল রাখবেন। এ হতান বেগ্গুনে ন জানে দে, আজি ফসাদ, এতক্কিন ফসাদ অদ্দে। আঁই বিশ্বাস গরিলাম দে, নবীরে দুনিয়াত ফাটাতে আল্লায় যেতিক্কিন ক্ষমতা দিয়ে, আঁই বেগ্গিনরে বিশ্বাস গরিলাম। যেন আঁর অনরার আকিদা। রসুল কবরে কবরে যায়। যায় না ন যায়? পীর সাব হুজুর কেবলা ইয়ান দি আসল। হাদিস শরীফত আছে দে, কবরর মাঝে যায় দে ইয়ান উগ্গা দলিল। অনত্তু ফুছা লইবো দে, মান রাব্বুকা? অনে হইবেন দে, জানিলে হইবেন দে, জোয়াব দিবেন, ন জানিলে হইবেন দে, হা, লা আদরি। ওয়া মা দীনুকা? আহা, লা আদরি। ওয়া মান নাবিয়্যুকা? আহা, লা আদরি। তো ফেরেস্তা গুরুগ্গা হদ্দে, ওয়া দেইক্কোনি, কবরর মাঝে বউত আইস্যে। ইবার ঢইলে ডামিশ তো উগ্গা ন আইয়ে। হয় কেন? হদ্দে তিন্নুয়া সুয়াল গইল্লাম, উগ্গা সুয়ালর জোয়াব দিত ন ফাইল্লো, এত ডামিশ কেনে কবরত আইয়ে? হয় কেন অইবো? হয়তো শাস্তি লেখি ফেলো। দুনিয়ার 500 দিনে কবরর একদিন ফিডাফিডি শুরু অই যাক। তার উগ্গা হদ্দে এত দুয়াদুয়ি গরি লাভ নাই। ইন হন নবীর উম্মত হইত ফারোনি? নবী ইবা যুদি ইত্তেরে কবরত আইয়ে, এই ডামিশে যুদি নবী চিন্নি দে অয়, তইলে তো আগাগোড়া ফাঁস। এত শাস্তি ন, আঁরা দোনোজনর বাতি ফাড়াই ফেলাইবো দে। ওবা, তোঁয়ারে তিন্নুয়া সুয়াল গইজ্জি। তিন্নুয়া তুঁই ওয়াফিল। এবেলা তুঁই বইয়ো। মাইয়্যাতরে বলে বোয়াইবো। সুয়াল গইজ্জে দে সুয়াল। বোয়াইয়েরে হইবো দে, এ সুয়ালর জোয়াব দিতে চিন্তা ভাবনা গরি দিবা। ইবাত ফাস গইল্লে তুঁই কিয়ামত ফইজ্জন্ত ফাস, ইবার মইধ্যে ফেল গইল্লে কিয়ামত ফইজ্জন্ত নাস। মা কুনতা তাকুলু ফি হাজা হাক্কির রাজুলে। তোঁয়ার ডান ঢাকদি উগ্গা নুরানি ফুরুষ আইস্যে দে, ইবা হন? যদি চিনো ফাস, ন চিনিলে নাস। হয় যে যদি হামাখাই উম্মতর ভিতরে টাইটেল ফান, ইবা আলেম ফান নঅ, ইবা এমএ ফান নঅ, ইবাত্তে হনো দুনিয়া ইসলামী জ্ঞান নাই। আরা বছর চাষবাস গরি ভাত খাইয়ে, ইবা ফোয়া ফাইল্যি। কিন্তু রসুলরে মহব্বত গইজ্যে দে অতিরিক্ত। ফথদি আঁড়িবার সমত আজান উনিলি নবীর নামর চুমা খাইয়ে। মিলাদ কিয়াম হইলে থিয়াই গেইয়ে। নবীর বিরুদ্ধে আঁড়া বাজারে কেয়ায় হইলে গদা লই মোকাবেলা গরি ফেলাইয়ে। এরইল্যা আশেক ইবার প্রতি বলে রসুলর নুরানি নজরগান ফরিলে, ওয়ারে ওয়ারে ব্রেন বলে ইয়ান নূর অই যাইবো গই। জীবনর মইধ্যে আরবি হই ন জানে দে ইবা বলে গটগটাই আরবি হইবো দে। কুলহুয়াল্লাহ ফরি ন জানে দে ইবা গটগটাই আরবি হইবো দে। হাজার রজুলু নবিয়ানা মুহাম্মাদুর রাসূলুল্লাহ। এন হইতে বলে আল্লার নবী বক গরি বুকর ভুতর বেড়াই ধরি হদে, ফেরেস্তা, আর ন জ্বালাইস, উম্মত আঁরে চিনি ফেলাই দি দেইক্কস না, ফাঁস গরি ফেলাইয়ি, এলা কি নিয়ামত দিবি দি ফেলা, বড় গরি হঅ সুবহানাল্লাহ। এতাল্লাই ইমানদার নবীরে বিশ্বাস গরনর নাম অইলদে ইমান। হন বা, নবীরে বিশ্বাস গরনর নাম কি? ইমান। এত্তেরার মানুষ শতকরা 90 জন অশিক্ষিত আছিল দে, কিন্তু ইমানদার বেশি আছিল। কারণ ফিরসাব হুজুর তারা যিয়ান শিখাই দিয়ে, হুজুর বাজি তারা যিয়ান শিখাই দিয়ে, ও বা আঁর ফিরসাবে হইয়ে দে, আঁর নবী নূর। তুঁই এবেরে বেলা গদা মাইল্লেও লাড়িত থাইতা ন। আর এই যুগর মাঝে তোরা তোরা ফন্না ফরি, তোরা তোরা ফন্না ফরি, তোরা তোরা ফন্না ফরি, সইতলে সইতলে ডেরি ডেরি লই যাই। আ ভাইজান, আ ভাইজান, হই হই ইসলাম গলাই দে, ইসলাম হত্তর ফলে, এতাল্লাই ইবার এলম উল্ডি যার গই।